ధనుర్వాతం కోరింతదగ్గు వ్యాధి నివారణ కోసం నేటి నుంచి 19వ తేదీ వరకు వ్యాక్సిన్ను పంపిణీ చేయనున్నామని ఆదిలాబాద్ జిల్లా కలెక్టర్ సిక్తా పట్నాయక్ తెలిపారు. ఆదిలాబాద్ పట్టణంలోని బాలికోన్నత పాఠశాలలో ధనుర్వాతం కోరింతదగ్గు నివారణకు టీడీ వ్యాక్సిన్ పంపిణీని జిల్లా కలెక్టర్ ప్రారంభించారు. ఆదిలాబాద్ జిల్లాలోని 950 పాఠశాలలకు చెందిన 5వ తరగతి 10వ తరగతి విద్యార్థులకు టీడీ వ్యాక్సిన్ ఇవ్వనున్నారు. आदिलाबाद डिस्ट्रिक्ट लो टीडी टेटनस टीडी इंजेक्शन वैक्सीनेशन ड्राइव स्टार्ट अयिंदी. दिस ड्राइव इज फ्रॉम 7th November to 19th November and आदिलाबाद डिस्ट्रिक्ट लो 5th स्टैंडर्ड स्टूडेंट्स and 10th क्लास स्टूडेंट्स ఈ 2 క్లాస్ స్టూడెంట్స్ టార్గెట్ చేస్తున్నాము యాజ్ పర్ గవర్నమెంట్ గైడ్ లైన్స్. సో 5th క్లాస్ అండ్ 10th క్లాస్ స్టూడెంట్స్ చూస్తే మన ఆదిలాబాద్ డిస్ట్రిక్ట్ లో 27,500 స్టూడెంట్స్ ఉన్నారు అండ్ ఆల్మోస్ట్ 950 స్కూల్స్ ఉన్నాయి. సో ఓవర్ దీస్ 7th to 19th November ఆల్మోస్ట్ 2 వీక్ పీరియడ్లో అందరికీ టీడీ ఇంజెక్షన్ ఇవ్వడానికి ప్లాన్ ఉన్నది. సో దిస్ రొటీన్ ఇమ్యునైజేషన్ డ్రైవ్ బట్ ఇది కొంచెం మిషన్ మోడ్లో ఇవ్వడానికి ఇప్పుడు మొత్తం గవర్నమెంట్ ఆఫ్ తెలంగాణ తరఫున ప్రయత్నం చేస్తున్నాము. సో ఈచ్ అండ్ ఎవ్రీ స్టూడెంట్ ఆఫ్ క్లాస్ 5 and class 10 should definitely take this injection so that